దేవుడు గొప్ప దేవుడు, శక్తిమంతుడు కనుక ఆయన ఏం చేస్తాడంట, లేని వారిని కూడా దేవుడు చూస్తాడు. లేని వారిని కూడా దేవుడు ఏం చేస్తాడు, ప్రేమిస్తూ ఉంటారు. కొంతమంది అన్నీ ఉన్న వారిని ఎక్కువ ప్రేమిస్తూ ఉంటారు, ఏమి లేని వారిని పట్టించుకోకుండా ఉంటారు. ఉన్నవారినే ఎంతగానో వారికి ఇంకా సాయం చేస్తారు, ఇంకా వారితో మాట్లాడి ఇంకా వారిని ఆదరిస్తూ ఉంటారు. ఉన్నవారినే వారు పట్టించుకుంటారు, లేని వారిని పట్టించుకోరు. కానీ దేవుడు ఏం చేస్తాడంట, లేని వారినే దేవుడు ఎక్కువగా పట్టించుకుంటాడు. అంటే ఈ లేనితనము ఏంటంటే గర్వము, ఇవేవి లేని వారిని దేవుడు కొంతమంది అన్నీ ఉంటాయి కానీ చాలా తగ్గింపు ఉంటుంది, అలాంటి వారిని దేవుడు పట్టించుకోడు. కొంతమందికి ఏమీ ఉండదు కానీ కొంచెం గర్వం ఉంటుంది. అలా కూడా కాకుండా ఏం చేయాలా, మనం తగ్గించుకొని దీనత్వం కలిగి ఉంటే దేవుడు ఏం చేస్తాడంట, మనలో పట్టించుకుంటారు. ఎవరు పట్టించుకోరు, నాకేమీ లేదు, నాకేం దిక్కు లేదు, నన్ను ఎవరు పట్టించుకోలేదు అని చెప్పేసి కొన్నిసార్లు చాలామంది ఏం చేస్తూ ఉంటారు, చాలా బాధపడుతూ దిగులు పడుతూ ఆలోచిస్తూ కృంగిపోతూ ఎవరు లేరు అని, నేను ఎంత భక్తి చేసినా ఏం చేసినా ఎవరు కూడా నన్ను పట్టించుకోలేదు అనే స్థితిలో ఉంటారు. అయితే దేవుడు సెలవిస్తూ ఉన్నాడు. కానీ దేవుడికి మనం ఏం చేయాలంట, ప్రార్థన చేసి మొర పెట్టినప్పుడు దేవుడు ఆలకించే దేవుడుగా ఉన్నాడు. మనం చూసుకుంటే 102 కీర్తన 17వ వచనంలో మనం చూసుకుంటే, ఆయన దిక్కులేని దరిద్రుల ప్రార్థన నిరాకరింపక వాని ప్రార్థన వైపు తిరిగి ఉన్నాడు. చాలు. ఇక్కడ చూస్తే దేవుడు ఏంటంట, ఆయన దిక్కులేని దరిద్రుల ప్రార్థన నిరాకరింపక వారి ప్రార్థన వైపు తిరిగి ఉన్నాడు. దిక్కు లేని వారిని ఏం చేయడంట, వారి ప్రార్థన నిరాకరింపక, వారి ప్రార్థన తోసి వెయ్యకుండా వారి ప్రార్థన వైపు తిరిగి చూస్తూ ఉన్నాడంటే దేవుడు ఏం చేస్తున్నాడంట, తిరిగి చూస్తూ ఉన్నాడు. వారి ప్రార్థనలు అయితే కొంచెం ఉన్నవారు ఎవరైనా వస్తే వారి మాటకి ఏం చేస్తారు, విలువిస్తూ ఉంటారు. లేని వారి మాట వీళ్ళు రోజు వస్తారు వీళ్ళే అని పట్టించుకోకుంటారు. కానీ దేవుడు ఏం చేస్తాడంట, దిక్కు లేని వారి ప్రార్థన నిరాకరింపక వారి ప్రార్థన వైపు తిరిగి చూస్తారంట. దిక్కు లేని దరిద్రుల ప్రార్థన ఆయన నిరాకరించాడంట. త్రోసివేయకుండా వారి ప్రార్థనల వైపు దేవుడు ఏం చేస్తాడంట, తిరిగి చూస్తాడంట. ఈ దిక్కు లేని వారు దరిద్రులు అంటే లేని వారిని ప్రార్థన దేవుడు వింటాడు, ఉన్న వాళ్ళ ప్రార్థన వినడా అనేది కాదు. కానీ దేవుడిలో తగ్గింపు కలిగి ఎవరైతే ఉంటారో, అందుకోసమే దావీదు గారు అన్నారు, ఈ దీనుడు మొరపెట్టగా యెహోవా ఆలకించు. అంటే దీనత్వం అంటే లేనితనం, ఏమో నాకేం దిక్కు లేదని కాదు. దావీదు గారు రాజు, కానీ తగ్గింపులో దీనత్వం కలిగి ఎవరైతే ఉన్నారో వారి ప్రార్థన వైపు దేవుడు ఏం చేస్తాడంట, తిరిగి ఒక లేని స్థితిలో ఉన్న, దరిద్రపు స్థితిలో ఉన్న దేవుడు ఏం చేస్తాడంట, వారి ప్రార్థనలు నిరాకరించక వారి ప్రార్థన వైపు తిరిగి చూస్తాడంట. మన మాటలు ఎవరు వినకపోయినా, ఎవరు ప్రార్థన చేయకపోయినా, ఎవరు ప్రార్థిస్తే ఎవరు పట్టించుకోకపోయినా దేవుడు మన ప్రార్థన చేస్తే పట్టించుకుంటాడు. ఎవరి దగ్గరికి వెళ్ళన్నా ఇది కావాలి అది కావాలి అడిగినా దానికి ఎవరు కూడా సహాయం చేయకపోవచ్చు. కానీ దేవుడు ఏం చేస్తాడంట, వారి ప్రార్థనల వైపు తిరిగి చూసి వారికి సహాయం చేసే దేవుడుగా ఉన్నాడు. ఏ విషయంలో కూడా, ప్రతి విషయంలో కూడా దేవునికి ఏం చేయాలి, మనం దేవునికి మొర పెట్టాలి. దేవునికి ప్రార్థన చేసినప్పుడు ఆయన తిరిగి చూస్తాడు, మన దగ్గర ఉంటాడు, తిరిగి ఆ ప్రార్థనలను చూస్తాడు. ఏ మాత్రం కూడా దేవుడు త్రోసి వేయకుండా మనతో ఉంటానని దేవుడు సెలవిస్తూ ఉన్నాడు. అదేవిధంగా కీర్తనలు 13వ కీర్తన అయితే మనం చూసుకుంటే దేవుడు సెలవిస్తున్నాడు. 7వ వచనం నుంచి చూసుకుందాం. 13వ అధ్యాయం 7వ వచనం నుంచి చూసుకుందాం. ప్రధానులతో వారిని కూర్చుండబెట్టుటకై ఆయన నీళ్ళ నుండి దరిద్రులను లేవనెత్తువాడు, పెంట కుప్పల నుండి బీదలను పైకెత్తువాడు. ఆయన సంతులేని దానిని ఇల్లాలుగా సంతోషము గల తల్లిగాను చెయ్యును. యెహోవాను స్తుతించుడి. ఇక్కడ చూస్తే ఏమంటున్నాడు, ప్రధానులతో వారిని కూర్చుండబెట్టుటకై నేల నుండి దరిద్రులను లేవనెత్తువాడు, పెంట కుప్పల మీద నుంచి బీదలను పైకెత్తువాడు. దేవుడు ఏం చేస్తాడంట,
ప్రధానులతో తన ప్రజలను ప్రధానులతో కూర్చోబెట్టుటాకు ఏం చేస్తాడంట, నేల నుండి దరిద్రులను లేవనెత్తుతాడనమాట. ఈ దరిద్రులు లేని ప్రార్థన దేవుడు ఏం చేయడు, నిరాకరింపక వారి ప్రార్థన వైపు చూసి వాళ్ళని దేవుడు లేపుతాడంట. నేల నుంచి పైకి లేపుతాడంట. నేల నుంచి పైకి లేపి ప్రధానులతో కూర్చుండబెట్టడానికి దేవుడు ఏం చేస్తాడంట, దరిద్రులను నేల నుండి పైకి లేపుతా ఉంటాడంట. ఏ విషయంలో బాధపడొద్దు, దిగులు పడొద్దు, దేవుడు ఉన్నాడు. ఆయన పైకి లేపే దేవుడు. ఒక రోజు వస్తుంది, దేవుడు హెచ్చిస్తాడు, దేవుడు ఘనపరుస్తాడు, దేవుడు మహిమ తెచ్చుకుంటాడు. ప్రతి విషయంలో ఆయన ప్రార్థన చేసిన వారిని దేవుడు వారి ద్వారా మహిమ తెచ్చుకుంటాడు. వారిని కూడా దేవుడు ఏం చేస్తాడు, మహిమ పరుస్తూ ఉంటాడు. అందుకోసం దేవుడు అంటున్నాడు, నేల నుండి దరిద్రులను పైకెత్తి ప్రధానులతో కూర్చోబెడతాడు. ఇంకేమంటున్నాడు, పెంట కుప్పల నుంచి బీదలను పైకెత్తుతాడంట దేవుడు. పెంట మీద ఉన్న స్థితిలోంచి దేవుడు ఏం చేస్తాడు, పైకెత్తుతాడు. ఎంతో మందిని దేవుడు ఏం చేస్తాడు, ఆ విధంగా లేపాడు. కాబట్టి పెంట కుప్పల నుంచి పడిన పరిస్థితి ఇది, దీనత్వం, తగ్గింపు అనే స్థితిలో ఉన్నా కూడా దేవుడు ఏం చేస్తాడంట, పైకి లేపి ప్రధానిలో ఒక స్థాయిలో ఒక స్థానంలో దేవుడు ఉంచుతూ ఉంటాడు. చక్కని బుద్ధి జ్ఞానమని ఇచ్చి దేవుడు అంటే ఏదో ఒక్కసారి దేవుడు దీవిస్తాడు, ఎక్కడో ఏదో విధంగా ఆశీర్వాదం కుమ్మరిస్తాడని కాదు, కానీ చక్కటి ఆలోచన చెప్పి చక్కటి బుద్ధి జ్ఞానముని ఇచ్చి ఏ విధంగా నడాలి, ఏ విధంగా ప్రవర్తించాలి అవన్నీ నేర్పించి ఏం చేస్తాడు, పైకి లేపుతా ఉంటాడు. చక్కటి జ్ఞానంతో నింపి ఏ విధంగా చేసుకొని ఏ విధంగా చేసి పైకి రావాలో, ఏ విధంగా ఉండి దీవించబడాలో అని ప్రతిది ఆలోచనకర్తగా ఆలోచన చెప్పి వారి ప్రార్థనల వైపు చూసి వారి ప్రార్థనలు వారు ఆలకించి వారికి సహాయం చేస్తూ దేవుడు ఏం చేస్తాడంట, లేవనెత్తుతా ఉంటాడంట. ఇంకా చూస్తే ఏమంటా ఉన్నా చూస్తే ఆయన సంతు లేని దాన్ని ఇల్లాలుగాను కుమ్మల సంతోషం గల తల్లిగాను చేయను. అంటే సంతోషం లేని వారి మరి సంతానం లేని వాడిని దేవుడు ఏం చేస్తాడంట, కుమారులు గల సంతోషం తల్లిగా దేవుడు చేస్తాడంట. సంతానం లేదని ఇదిలే మనం బాధపడతా ఉంటాం, కానీ అలా దేవుడు ఉంచాడు ఆ స్థితిలో. నా విషయంలో కూడా సంతానం లేదని దేవుడు ఉన్నప్పుడు దేవుడు ఏం చేశాడు, ఈ ఒక్కరిని అడిగితే దేవుడు ఇద్దరిని ఇచ్చాడు. ఆ విధంగా ఎవరిని కూడా సంతోషం గల తల్లిగా చేస్తాడు. వారి ప్రార్థన దేవుడు తోసివేయడు. మన ప్రార్థన తోసివేయక మనకేం చేస్తాడు, దేవుడు సహాయం చేస్తూ ఉంటాడు. మన ప్రార్థనలకు సమాధానం ఇస్తాడు అన్నమాట. మన ప్రార్థన ఆయన తీసుకొని మన ప్రార్థనలకి దేవుడు సమాధానం ఇస్తూ ఉంటాడు. ఏ విషయంలో కృంగిపోకుండా ధైర్యంగా ఉండి దేవుణ్ణి అడిగినప్పుడు ప్రతిది కూడా దేవుడు ఇస్తూ ఉంటాడు. ఆ విషయంలో ఒక బావి దేవ అంటే దేవుడు ఇద్దరిని ఇచ్చాడనమాట. ఆ విధంగా దేవుడు ఏం చేసి ప్రతి ఒక్కరికి దేవుడు మేలు చేసే దేవుడుగా ఉన్నాడు. ప్రతి ఒక్కరిని ఆశీర్వదించే దేవుడుగా ఉన్నాడు. అంటే మనం ప్రతి క్షణము ఆయన మీద ఆధారపడాలి. ప్రతి క్షణం ఆయన మీద ఆధారపడ్డప్పుడు ఖచ్చితంగా దేవుడు ఆ ప్రార్థన తోసివేయకుండా అయ్యా అని ఆయనకు మొరపెట్టినప్పుడు ఆ ప్రార్థన ఆయన తీసుకొని మనకు సమాధానము సంతోషముగా ఇస్తూ ఉంటాడు. మరి ఈ విషయంలో కానీ సంతాన విషయంలో ప్రతి విషయంలో కూడా దేవుడు ఏం చేస్తాడు, సహాయం చేస్తాడు. ఆయన గొప్ప దేవుడు, శక్తిమంతుడు అయినప్పటికీ కూడా మన మీద ఎంతో శ్రద్ధ కలిగిన దేవుడు. 4వ వచనంలో మనం చూసుకుంటే, యెహోవా అనుచరులు అందరి ఎదుట మహోన్నతుడు, ఆయన మహిమ ఆకాశ విశాలమందు వ్యాపించుచున్నది. ఇక్కడ చూస్తే ఏంటంట, దేవుడు అనుచరులు అందరి ఎదుట మహోన్నతుడు. అనుచరులందరూ మనం కూడా అనుచరులమే కదా, అన్నిలోంచి క్రైస్తవులకు మనకు వచ్చిన్నాం కాబట్టి ప్రతి ఒక్కరి కోసం దేవుడు ఏం చేశాడు, రక్తాన్ని కార్చాడు. అయితే అందరి ఎదుట మహోన్నతుడు. ఆయన అందరి ఎదుట ఏమై ఉన్నాడు, మహోన్నతుడుగా ఉన్నాడు, గొప్ప దేవుడుగా ఉన్నాడు, శక్తిమంతుడుగా ఉన్నాడు. మహోన్నతమైన గొప్ప దేవుడు ఏం చేస్తాడట, దిక్కులేని దరిద్రుల ప్రార్థన నిరాకరింపక వారి ప్రార్థనలు చూస్తారు. గొప్పవారు ఎవరైనా చిన్న అడుక్కునే వాళ్ళని చూస్తారా, ఎక్కువ కేర్ పెడతారా? కానీ దేవుడు అంట కేర్ పెడతాడు, వారిని చూస్తాడు. వారిని చూసి దేవుడు పైకి లేవనెత్తుతా ఉంటాడంట. పైకి లేవనెత్తి వారిని ప్రధానులతో కూర్చోబెడతా. ఈయన ఎవరంట, మహోన్నతమైన దేవుడు, మందరి ఎదుట మహోన్నతుడు. ఆయన మహిమ ఆకాశ విశాలమంతా కూడా వ్యాపించుచున్నదంట. ఆయన మహిమ ఆకాశ విశాలమంతా కూడా వ్యాపించుచున్నది. అంత గొప్ప దేవుడు, అంత శక్తిమంతు గల దేవుడు మనల్ని ఏం చేస్తాను, మహోన్నతుడు ప్రేమిస్తా ఉన్నా. ఈ దినం ఎవ్వరు లేకపోయినా దేవుడు ఉన్నాడు.
ఎవరు లేకపోయినా ఎవరున్నారు? దేవుడు ఉన్నాడు, గొప్ప దేవుడు ఉన్నాడు, మహోన్నతుడు ఉన్నాడు అని ఏం చేయాలంట? ధైర్యంగా ఉండాలి. నా ప్రార్థన వింటున్నాడు అని చెప్పేసి మనం ఏం చేయాలట? ధైర్యంగా ఉండాలంట. ఇంకా చూస్తే ఏమంటాయి, ఆయన ఏమంటున్నారు? ఆయన ఎవరట? ఉన్నతమందు ఆసీనుడై ఉన్న మన దేవుడైన యెహోవాను పోలిన వారు ఎవరు అంటూ ఉన్నారు. ఇక్కడ చూస్తే రాస్తే ఏమంటున్నారు? ఉన్నతమందు ఆసీనుడైన మన దేవుని వారిని పోలిన వారు ఎవ్వరు లేరు. ఉన్నతమందు ఆసీనుడైన దేవుడు నేల మీద ఉన్న ప్రతి ఒక్కరిని దేవుడు చూస్తున్నాడు. ఇరుకుల్లో, ఇబ్బందుల్లో, శోధనలో ఎవరైతే ఉన్నారో, కుమింగిన స్థితిలో ఉన్నారో, ఆయనకు మొర పెడుతున్నారో, ఆయన వైపు చూస్తున్నారో, ఆయన ఏం చేస్తున్నట? చూస్తానే ఉన్నాడు. ఉన్నతమందు ఆసీనుడైన దేవుడు, ఆయనకు పోలిన వారు ఎవ్వరు కూడా లేరు. అయితే పోలిన వారు ఎవ్వరు లేకపోయినా కూడా ఆయన ఏం చేస్తా ఉన్నా, అంత గొప్ప దేవుడైనా, ఆయన ఆకాశం మహాకాశం పట్టజాలని దేవుడైనా, సర్వ భూమికి మహారాజైన దేవుడు ఏం చేస్తా ఉన్నా అంట? ప్రతి ఒక్కరిని కూడా చూస్తా ఉన్నాడు. ప్రతి ఒక్కరిని చూస్తా ఉన్నతమందు కూర్చుండి ఆసీనుడైన దేవుడు ఒక్కొక్క సమయంలో ఏం చేస్తూ ఉంటాడు? మనలాగే మన దగ్గరికి వచ్చేస్తూ ఉంటాడు. ఉన్నత స్థానం వదిలి దేవుడు ఆల్రెడీ క్రిస్మస్కి దిగి వచ్చిన దేవుడు. క్రిస్మస్ అంటే దేవుడు దిగి వచ్చిండు. మనం ఎప్పుడైనా సరే ఆ వేదనతో మనం ప్రార్థన చేసినప్పుడు మన దేవుడు ఏం చేస్తాడు? ఉన్నతమైన స్థలాన్ని వచ్చి మనం ఎక్కడ మోకరించి ప్రార్థన చేస్తూ ఉంటామో దేవుడు మన కోసం ఏం చేస్తాడు? ఆ ప్రార్థన తృణీకరించబ అక్కడికి దిగి వచ్చే దేవుడుగా, గొప్ప దేవుడుగా ఉన్నాడు. ఏ విషయంలో కూడా మనం ఎవరు లేరు అనే పరిస్థితుల్లో, కృంగిపోయే స్థితిలో, శోధనలో, బాధల్లో అవదరి పడక ధైర్యంగా ఉండి దేవునికి మొరపెట్టాలి. దేవుడి మాటలు దీవించి ఆశీర్వదించును గాక. ప్రార్థన చేసుకుందాం. దేవా స్తోత్రం, స్తోత్రం నాయన, మీకు వందనాలు. మీరు మాతో మాట్లాడినందుకు మీకు స్తోత్రాలు, మీకు వందనాలు ప్రభువా. యేసు రాజ్య గొప్ప దేవ, సర్వభూమికి మహారాజ్యమైన దేవుడు అయ్యా. అయా దిక్కులేని ప్రార్థన నిరాకరింపక వారి ప్రార్థన వైపు తిరిగి చూస్తానే దేవా, మీరు మాట్లాడినందుకు మీకు స్తుతులు, మీకు వందనాలు ప్రభా. ఉన్నతమైన ఆసీనుడైన దేవుడు ప్రభా, మహోన్నతుడివి నాయన. అయ్యా సర్వభూమికి మహారాజ్యమైన దేవుడు, గొప్ప దేవుడు అయ్యా. అయినప్పటికీ దేవ, నేల నుండి దరిద్రులను పైకెత్తి ప్రధానులతో కూర్చోబెడతాను సెలవిచ్చిన దేవుడు ప్రభా, మీకు స్తోత్రాలు, మీకు వందనాలు ప్రభా. గొప్ప దేవా, మీకు స్తోత్రం నాయన. అయ్యా మీరు ఎంత ఉన్నత స్థానంలో ఉన్నప్పటికీ దేవా, లేని వారిని అందరినీ కూడా మహోన్నతుడుగా, గొప్ప దేవుడిగా అందరినీ కూడా చూస్తూ ఉన్న గొప్ప దేవుడు, సర్వశక్తిమంతుడు అయ్యా. మీకే వందనాలు, స్తోత్రాలు దేవా. అయ్యా ప్రతి ఒక్కరిని కూడా ఎవరు ఏ బాధలో ఏ స్థితిలో ఉన్నారో వారందరినీ కూడా ప్రభువా మీరే తండ్రి లేవనెత్తండి దేవా. వాళ్ళకున్న పరిస్థితులు, ఇరుకులు, ఇబ్బందులు, శోధన నుంచి దేవా మీ బిడ్డలు లేవనెత్తబడును గాకని ప్రార్థిస్తున్నామయ్యా. మీకు స్తోత్రమయ్యా. పరిశుద్ధాత్మదేవ, ఎవరైతే దేవా అయా దరిద్రపు స్థితులు, లేని స్థితిలో దేవా పరిశుద్ధుల శాంతి లేక సమాధానం లేకుండా ఉన్నారో ప్రతి ఒక్కరిని కూడా ప్రభా మీకు స్తోత్రం. ఆ పరిస్థితుల నుంచి విడిపించి లేవనెత్తని నాయన, మీకు స్తుతులు, మీకు స్తోత్రం. చక్కటి స్థానంలో వారిని నిలబెట్టండి నాయన, మీకు స్తుతులు, మీకు వందనాలు. అయ్యా విన్న ప్రతి ఒక్కరిలో దేవా మీ వాక్శక్తిని, మీ వాగ్దానం పట్ల దేవా మీరు కార్యం చేయండి. మీరు మాట ఇచ్చారు దేవా లేవనెత్తని ప్రతి ఒక్కరు, మీకు మొరపెట్టిన ప్రతి ఒక్కరిని ప్రభా మీరు లేవనెత్తండి, కృప చూపి మహిమ తెచ్చుకోమని నజరేయుడైన యేసు నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్.